안녕하세요. 기상청 오늘 날씨 예보 분석관 이상우입니다. 오늘은 전국에 비가 내리겠고 강원 내륙 산지는 오후부터, 수도권과 충청권, 전북 동부는 밤부터 비 또는 눈으로 내리는 곳도 있겠습니다. 또한 전국 대부분 지역에서 바람이 매우 강하게 불고 전 해상에서 물결이 매우 높게 일겠습니다. 먼저 전국 기온 간단히 알아보겠습니다. 오늘 아침 기온은 서울 8도, 대전과 광주, 대구 10도, 부산이 14도로 출발하겠고요. 낮 기온은 서울 9도, 대전과 광주 11도, 대구 12도, 부산이 16도가 되겠습니다. 이어서 오늘 날씨 자세히 알아보겠습니다. 먼저 기압계부터 살펴보겠습니다. 현재 우리나라는 한반도를 통과하여 북동쪽으로 이동하는 저기압의 영향을 받으면서 전국에 비가 내리고 있는데요. 이 저기압의 영향을 받다가 차차 벗어나겠지만 저기압의 후면에서 찬 공기가 남하하고 상대적으로 따뜻한 서해상의 해수면 위를 타고 들어와 구름대가 발달하면서 강수가 이어지는 곳이 있겠습니다. 이어서 자세한 강수 전망 살펴보겠습니다. 전국 대부분 지역에 비가 내리다가 남부지방과 제주도는 오전에 대부분 그치겠지만 강원 동해안을 제외한 중부지방은 밤까지 이어지는 곳이 있겠고 전북도 밤부터 다시 비가 내리는 곳이 있겠는데요. 오늘 오후부터 차차 찬 공기가 남하하면서 강원 내륙 산지는 오후부터, 수도권과 충청권, 전북 동부는 밤부터 비 또는 눈으로 내리는 곳이 있겠고 눈이 쌓이는 곳도 있겠으니 앞으로 발표되는 최신의 기상정보를 참고하시기 바랍니다. 예상 강수량은 다음 그림을 통해 살펴보겠습니다. 다음은 기온 전망입니다. 오늘 아침 기온은 6도에서 14도가 되겠고 낮 기온은 7도에서 16도가 되겠는데요. 오늘 오후부터 찬 공기가 유입되면서 바람도 강하게 불어 체감온도는 더욱 낮겠으니 건강관리에 유의하셔야겠습니다. 다음으로 강풍 전망입니다. 해안과 강원 영동, 전라권 내륙, 경남 서부 내륙, 제주도에 강풍특보가 발효된 가운데 순간풍속이 최대 초속 20m 내외로 매우 강하게 불겠으니 시설물 관리에 유의하시기 바랍니다. 또한 그 밖의 일부 내륙에도 차차 바람이 매우 강하게 불면서 강풍특보가 발표될 가능성이 있겠으니 앞으로 발표되는 기상정보를 참고하시기 바랍니다. 마지막으로 해상 전망입니다. 전 해상에 풍랑특보가 발효된 가운데 바람이 최대 초속 18m로 매우 강하게 불면서 물결도 최대 4m로 매우 높게 일겠고 남해상과 동해상에는 돌풍과 함께 천둥번개가 치는 곳이 있겠으니 항해나 조업하는 선박은 유의하시기 바랍니다. 또한 오늘 동해안에 너울에 의한 높은 물결이 백사장으로 강하게 밀려오고 갯바위나 방파제를 넘는 곳이 있겠으니 해안가 안전사고도 유의하셔야겠습니다. 지금까지 기상청 오늘 날씨였습니다.